장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 샵사인 필요한 도구 및 재료, 드라이버 세트, 새로운 호환 케이블, 청소용 브러쉬, 샵사인 단계별 가이드, 1. 별표 전원 차단하기 별표 진공 청소기를 사용하지 않을 때는 항상 전원을 차단하세요. 케이블을 교체하기 전에 안전을 위해 전원 플러그를 뽑습니다. 2. 별표 케이블 분리하기 별표 드라이버를 사용해 진공 청소기 바닥 부분의 나사를 풀어 케이블이 연결된 곳을 열어주세요. 이때 나사는 보관해 두는 것이 좋습니다. 3. 별표 내부 청소 별표 케이블을 교체하기 전에 내부를 청소해 주세요. 먼지나 이물질이 쌓일 수 있으니 청소용 브러쉬로 깨끗이 닦아줍니다. 4. 별표 새 케이블 연결하기 별표 새로운 호환 케이블을 준비합니다. 연결 부위에 케이블을 정확히 맞추어 연결하고 나사를 사용해 고정합니다. 이 작업이 너무 복잡하다면 저희가 문 앞 픽업 서비스를 제공한다는 점을 기억하세요. 별표 조립하기 별표 모든 부품을 원래 위치에 조립합니다. 나사를 잘 조여주어야 합니다. 조립이 끝난 후 전원을 연결해 테스트해 보세요. 6. 별표 최종 점검 별표 진공 청소기를 켜고 새로운 케이블이 제대로 작동하는지 확인합니다. 문제가 발생하면 수리 전 견적을 요청해 보세요. 이 작업은 간단하지만 만약 어려움이 있다면 무료 전문 진단을 이용해 주시기 바랍니다. 전화 없음, 이동 없음으로 간편하게 서비스를 이용하실 수 있습니다. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.